కవితా శీర్షిక ప్రేమ పతాకం. ప్రేమలో నుంచి స్వేచ్ఛ జనించిందో, స్వేచ్ఛలో నుంచి ప్రేమ జనించిందో, ఈ అస్పృశ్య గుండెకెప్పుడు అస్పష్టమే కానీ రెండు నిరాకతోనే వచ్చాయన్నది నిజం. తరతరాలుగా తలెత్తడం నిషిద్ధం. నీవేమో తలను పొత్తిల్లో బంధించి తనివి తీరా అణువణువు ఆక్రమించావు. నీ వాళ్ళ వేల ఏళ్ళ చీదరింపుల కంపు రోగానికి నీ దట్టమైన కురుల స్పర్శతో చికిత్సవైనావు. నీవు ఊపిరాడకుండా ముద్దులు పెడుతుంటే నీ వాళ్ళేమో ఊపిరి తీసేలా కత్తులు నూరుతుండ్రు. నీతో కరచాలనం చేసిన చేతులు తెల్లవారుజామున చెరువుల్లో తేలి ఆడవచ్చు. నీ అడుగులో అడుగులేసిన కాళ్ళు ఊరవతల ఊడల మర్రికి వేలాడవచ్చు. నీ ప్రేమను పంచుకున్న ఎదలు నీ వాళ్ళ ద్వేషాగ్నికి బూడిద కావచ్చు. చంపితే చంపని అంటరాని ఆయువు ఎంతుంటే ఏం ఫలం. నీ ఒడిలో బిడ్డల ఒక్క క్షణమున్నా చాలు. మా అమ్మ పంచిన ప్రేమ వికసించి విప్లవిస్తుంది. చుట్టూ మనుపీడనం ఆవరించింది. కులోన్మాద కత్తుల గొడ్డల్ల దాడిలో రెప్పపాటులో తల తెగి నీ పాదాల్ని ముద్దాడొచ్చు. ప్రియా సమరానికి సన్నద్ధమై ఉండు. నా నెత్తురుతో ఎర్రబడ్డ నీ చున్నీని ఈ దేశ వీధుల్లో ప్రేమ పతాకంగా ఎగురవేయటానికి. థ్యాంక్ యూ. జై భీమ్. ఏం నాయనా ఇట్లా పిండితే గుండె పొరలన్నీ చిట్లిపోయినాయి బాబు. మా టైంలో మాకు ఇట్లాంటి చిట్లిపోయే ప్రేమలన్నీ పట్టిపోయినాయి నాయనా. ఊపిరాడకుండా నువ్వు ముద్దులు పెడితే మీ అయ్యా నా కత్తులు ఊపిరి తీసే కత్తులు చాలా ఇది ఉంది నాన్న. లాస్ట్ది అయితే నా నెత్తురుతో తడిసిన నీ చున్నీ జెండా. ఏం ఎక్స్ప్రెషన్ నాన్న, ఏం ఎక్స్ప్రెషన్ ఇది. కులం లేని జెండాగా ఎగరాలి, ప్రేమలు బతకాలి, కులాలు పోవాలి. సో మీ ప్రేమలన్నీ బతకాలి. ఇట్లాంటి కుత్తుకలు కత్తిరించే కత్తులొద్దు. చాలా అద్భుతమైన ఇది తమ్ముడు.